한이 전혀 관심 없다. 그러니까. 이번에 새로 산 하식인데 뭐 좋다 하더라고. 인스타 광고 보고 샀는데 일단은 이거를 다 주진 않고 우리 애들 나눠서 줄 겁니다. 우리 애들은 치킨에 알러지가 없기 때문에 보통 30g씩 주니까 이거 사료 15 40씩 줘도 되겠다. 타니 아니 타니 먼저 구름이 바쁘리. 바쁘리 아니 구름이 바쁘리. 습사주. 그러니까. 이거 밥그릇 좋은 거 같아, 맞지? 어. 탄 골라 먹기.